태백산맥 청소년판 1 제1부 하나의 모닥불 86페이지. 일어남은 끝에 황금빛 비파를 내밀던 그의 소년적 모습이 떠올랐다. 어린 나이에 부잣집 아들이 무당에 따르게 그런 마음을 나타내기란 쉬운 일이 아니었다. 그는 어릴 적부터 남다른 인정이 있었을까? 그 인정스러움이 어른이 되어 가난하고 불쌍한 사람을 편을 드는 좌익이 되게 한 것은 아닐까? 창호지 문에 희부연 빗살이 번지고 있었다. 희부연이 아니고 희부연이네. 희부연. 그녀는 조심스레 일어섰다. 서둘러 아침밥을 지어야 했다. 마루로 나선 그녀는 재빨리 방문을 닫고 사방을 빠른 눈길로 살폈다. 부엌에서 일하는 동안 누군가가 문을 벌컥 열어 그 사람을 잡아갈 것만 같았다. 생각만으로도 온몸에 오싹 소름이 끼쳤다. 처마 밑을 찾아든 하찮은 날것 하나라도 상하게 해서는 안 되는 것이 신령님의 뜻이었다. 하물며 그 사람에게 어찌 위험이 미치게 할 것이랴. 그녀는 잔물쇠에 채울 생각을 했다. 그러나 집에는 잔물쇠가 없었다. 구판을 따라 두 식구가 며칠씩 집을 비우는 일이 잦았지만 잔물쇠로 문을 채운 일은 없었다. 살림이 가난해서가 아니었다. 번들번들 윤나는 살림은 아니지만 결코 공색하다고 할 수도 없었다. 도둑의 손을 탈 만한 물건들은 얼마든지 있었다. 그런데 잔물쇠를 채운 일도 도둑을 맞은 일도 없었다. 이것이 신령님이 도량인 탓이었다. 도둑들은 신령님의 영험을 두려워해 감히 도둑질할 엄두를 못 냈을 것이다. 그 생각을 하고서야 그녀는 마음이 가라앉았다. 부엌으로 들어선 그녀는 밥을 안 치고 아궁이에 불을 지폈다. 불길은 곧 너울너울 춤을 추며 타올랐다. 불길을 물끄러미 바라보고 있는 그녀의 마음도 불길을 따라 일렁였다. 그 사람을 위해 밥을 짓게 되다니. 이제 온 넋을 다 태우고 온몸의 피가 다 마를 때까지 뜨겁고 곱고 진하게 한바탕 신춤을 추다가 불길처럼 흔적없이 사라진다 해도 한이 없으리라 싶었다. 넋놓고 불길을 바라보고 있는 그녀의 눈에서 눈물이 흘러내렸다. 그녀는 살강에서 작은 함지박을 끌어냈다. 그 안에는 달걀 하나가 덩그러니 들어있었다. 그만 그녀는 울상이 되었다. 2개쯤 있으려니 생각했던 것이다. 간 고등어 한 손이라도 있었으면 얼마나 좋았으랴. 그녀는 안타까웠다. 찬바람이 일기 시작했으니 꼬막이 제맛이 날 땐데 무시로 드나들던 꼬막 장수 옆에 내가 이런 때 나타나면 좀 좋으랴. 그러나 그녀는 자신의 생각에 놀라 밖으로 눈길을 던졌다. 지금은 아무도 와서는 안 된다. 남의 눈을 피해야 하는 그 사람을 생각하며 그녀는 고개를 저었다. 그 사람을 위해 싱싱한 꼬막이라도 한 접시 올려놓고 싶은 마음이 간절했다. 그녀는 꼬막 무침만은 어떤 음식보다 자신 있게 해낼 수 있었다. 꼬막은 벌교포구에 차지고 질긴 넓고 넓은 뻘밭의 특산물이어서 벌교 여자 치고 꼬막 무침 못하는 여자는 없었다. 그녀는 어릴 때부터 유독 꼬막을 좋아했고 부엌 일을 배우면서부터 꼬막 무침에 신경을 쓰다 보니 남다른 맛을 내게 되었다.
웜에 내 새끼 꼬막 묻히는 솜씨 좀 보소. 저 반달 같은 인물의 손끝 염렵한 솜씨 아까워 어쩔거나. 어머니를 슬프게 한 꼬막 묻히는 솜씨였다. 날이 완전히 밝았다. 그녀는 부엌에서 나오다가 흠칫 놀랐다. 그 사람과 안방을 나온 다음 벌써 몇 시간째 어머니를 까맣게 잊고 있었던 것이다. 어머니는 그동안 소변을 참다 못해 옷과 열을 적셨는지도 모를 일이었다. 만약 어머니가 깨어 있었다면 누구인지 모를 남자에게 딸이 끌려나가고 붙들려 해도 팔다리가 말을 듣지 않고 소리치려 해도 혀가 말을 듣지 않고 얼마나 애가 탔을까. 그녀는 허둥지둥 방문을 열었다. 엄니, 엄니. 그녀는 다급하게 어머니를 부르며 안방으로 들어갔다. 어머니는 눈을 뻔히 뜨고 누워 있었다. 예상대로 어머니는 잠이 깨어 있었던 게 분명했고 그동안 공포에 시달린 흔적이 여견했다. 엄니, 아무 걱정 말어. 아무 일도 없음께. 그녀는 울먹이며 말했다. 어머니는 눈물이 번진 눈을 더디게 끔뻑였다. 알았다는 표시였다. 그때 신당 쪽에서 벽을 두드리는 소리가 들려왔다. 어머니의 눈빛은 겁에 질려 있었다. 엄니, 흉한 사람이 아니여. 엄니도 보면 아는 좋은 사람이여. 그녀는 낮은 목소리로 말했다. 그러나 그 사람이 술도가집 아들이라고 밝히지는 못했다. 엄니, 안심이여. 얼른 가봐고 올 텐께. 안방을 나선 그녀는 신당문을 열었다. 여기 말고 더 안전한 곳은 없소? 그녀는 얼핏 무슨 말인지 알아듣지 못했다. 여기서 이틀 더 머물러야겠소. 그동안 맘 놓고 피했을 장소가 필요하오. 그녀의 머리에 먼저 잡힌 생각은 안전한 피신처가 아니라 그가 이틀을 더 머무른다는 사실이었다. 현신의 빈 제각에 숨을 때는 얼마든지 있구만이라 그녀는 빠르게 말했다. 더 늦기 전에 당장 그리로 옮겨야겠소. 그는 자리에서 벌떡 일어났다. 저 아침 진지가 다 되었는디? 그쪽으로 옮기고 나서 먹겠소. 근데 빈 제각으로 밥상 들고 댕기는 건 남들이 보면 금세 눈치챌 것인데요. 그는 놀란 눈으로 그녀를 보았다. 그녀의 말은 전곡을 찔렀다. 안전한 장소로 옮길 생각에 급급해서 그런 허점을 드러낸 자신이 한심스러웠다. 그리고 소아가 저 정도로 머리 회전이 좋다면 심부름시켜도 안심할 수 있겠다고 생각했다. 졌어. 아침밥은 여기서 먹도록 합시다. 정하섭은 만일의 사태에 대비해 별장 호원 쪽에 붙은 방을 골랐다. 뒷담의 산으로 바로 연결되는 쪽문이 나 있었다. 방이 요리 찬디. 소아는 먼지가 부옇게 앉은 방바닥에 손을 대보며 걱정을 했다. 불을 피워서는 안 돼요. 그는 단호하게 말했다. 생솔가지나 볏짚 안 떼고 바짝 마른 삭정이를 떼면 연기가 안 난디요. 그네가 눈치를 살폈다. 삭정이라도 불은 있다 어두워진 다음에 떼도록 하시오. 그보다 더 급한 일이 있소. 그는 정리와 만년필을 꺼냈다. 어머님 평안하신지요? 긴 인사줄이 없고 소자 소환의 집에 숨어 있습니다. 지금 소자는 쫓기는 몸입니다. 절대로 여기 오셔서는 안 됩니다.
제가 나타났다는 눈치를 보여서도 안 됩니다. 저는 지금 돈이 급합니다. 장만할 수 있는 데까지 해주십시오. 물론 아버님이 하셔서는 안 됩니다. 죄송합니다. 저는 모레저녁에 여기를 떠나야 합니다. 어머님, 절대 오시면 안 됩니다. 제가 다치게 됩니다. 정하섭은 편지를 꼭꼭 눌러 접으며 몸을 일으켰다. 이 편지를 우리 어머님한테 전하시오. 식구들 중에 단 한 사람이라도 알아서는 안 돼요. 절대 당황하지 말고 태연하게 행동하시오. 이 편지가 경찰의 손에 들어간다면 난 총살당할 것이오. 정하섭은 일부러 끝말에 힘을 주어 잔인하게 말했다. 그 효과는 소화가 아랫입술을 깨무는 것으로 나타났다. 그네는 천천히 일어섰다. 치마 속에서 두 다리가 후들후들 떨렸다. 당황하지 말고 태연하게 행동해요. 그의 굵은 목소리를 들으며 대떨러 내려섰다. 그녀는 벌떡이는 가슴을 가라앉히려고 심호흡을 했다. 며칠 전에 본 읍내의 살풍경이 눈앞에 어릿거렸다. 사람을 죽이는 장면을 직접 본 것은 아니었다. 소화다리 아래 갈숲에 내던진 듯 널브러진 시체를 보았을 뿐이다. 그것만으로도 끔찍스러워 그녀는 읍내 발걸음을 끊고 말았다. 읍내를 중심으로 벌어지고 있는 그 난리는 다 남정네들 일이라고만 생각했다. 사실 외딴 집에 들어앉아 있으면 그런 것은 그녀와는 아무 상관없는 먼 세상 일이었다. 그런데 그 일이 갑자기 자신의 일로 바뀐 것이다. 정하섭은 가을 햇살이 내려앉은 후원을 하염없이 바라보고 있었다. 자네 생각은 옳아. 그러나 그 어른 생각의 실천이 꼭 사회소의 혁명이어야 한다는 것이 문제네. 김범우 선생의 말이 메아리져 돌아왔다. 그는 김범우 선생을 생각하고 싶지 않았다. 마음속 깊이 존경하는 만큼 그분을 생각하는 것은 괴로움이었다. 지금 자신이 가고 있는 길은 그분이 굳이 만류하던 길이었다. 정하섭이 중학교 졸업반이 되던 1946년 4월 신학기에 김범우는 사회과 선생으로 학생들 앞에 그 모습을 나타냈다. 김범우가 선생으로 부임한 것이 아니라 무슨 연극 무대에 오르는 것처럼 그 모습을 나타냈다고 하는 데는 그럴 만한 이유가 있었다. 그가 부임하기 전에 벌써 학생들 사이에는 그에 관한 소문이 파다했다. 수많은 입을 건너면서 각색된 소문은 그에게 입힐 영웅의 옷을 장만해 놓고 있었다. 그가 학생들 앞에 첫 모습을 나타냈을 때 이미 소문에 최면된 학생들은 완전히 기가 꺾이고 말았다. 175cm가 넘는 훤칠한 키에 균형 잡힌 체격은 그 영웅적 소문을 입증하기에 충분했다. 김범우는 부임 인사를 하기 위해 조회대에 올랐다. 학생들 사이에 수군거림이 이랬다. 하, 저 키는 양코배기들한테도 꿀리지 않겠는데? 정말 OSS 대원같이 생겼다. 근사하다. 근사해. 그런데 조회대로 올라온 김범우는 저는 김범우입니다. 앞으로 역사와 사회 과목을 담당할 것입니다. 여러분은 학생입니다. 저는 선생님입니다. 여러분은 학생으로서 최선을 다해 공부를, 저는 선생으로서 최선을 다해 지도해야 할 것입니다. 이상 하고 말했다. 끝에 이상이라는 말이 없었다면 학생들은 인사말이 계속될 줄 알았을 것이다. 학생들은 여러모로 당황했다. 우선 짧은 인사말 때문이었다. 교정의 훈화가 줄잡아 30분,
혼육주임이나 교무주임의 지시사항 등이 30분, 조회를 섰다 하면 의뢰 1시간씩 몸을 비비고개 마련인 학생들에게 미처 1분이 못 되는 인사말이란 상상할 수 없는 일이었다. 그 다음이 나를 저로 낮춰 말한 점이었다. 교장을 비롯한 모든 선생들은 나였을 뿐이다. 혼육주임은 성질이 붙이면 이놈들 저놈들을 서슴지 않았다. 그런데 선생이 학생들을 상대로 자기를 저로 낮춰 부른 것이다. 그리고 교장의 지루한 훈화나 혼육주임의 재거품을 무는 장광설보다도 그 짧은 인사말은 몇 배 강한 탄력으로 가슴에 와 박혔다. 그의 수업 시간에 학생들은 그의 과거 이야기를 듣고 싶어 했다. 그러나 그는 입을 열지 않았다. 더러 배짱 좋은 학생이 좋은 역사 공부라는 의미 부여까지 해가며 질문을 하기도 했다. 그럴 때마다 그는 소문은 다 거짓말이라고 일축해버렸다. 그는 수업 외에 정치 서클에 깊은 관심을 보였다. 대부분의 학교들과 마찬가지로 사회주의 이념이 그 학교의 학생 세력을 지배하고 있었다. 김범우의 깊은 관심이란 그 세력의 파괴였다. 그는 그 세력의 주동인물들을 만나 정치의식을 버리고 학업에 전념하라고 설득했다. 그는 곧 각 학교의 사회주의 학생 조직으로부터 파괴분자, 반동분자라는 낙인이 찍히고 말았다. 정하섭이 김범우 선생을 대면한 것도 그때였다. 정하섭은 그 학교 좌익 서클의 핵심 인물이었다. 몇 차례 만난 다음부터 그는 김 선생을 피했다. 일원으로 당할 수가 없었고 그러다 보니 설득당할지도 모른다는 두려움이 생겼던 것이다. 김범우가 순천역 광장에서 몽둥이를 든 4명의 농업학교 학생들에게 둘러싸인 것은 7월 어느 날 퇴근길이었다. 그들이 역전을 테러 장소로 잡은 것은 각 학교 학생들이 골고루 모이는 곳이라 그 선전 효과가 높기 때문이었다. 왜들 일어나? 그는 경계를 게을리하지 않으며 엄하게 말했다. 여름 반동새끼, 몰라서 물어? 4명은 포위를 좁혀왔다. 나라가 없다는 이유로 연합군 동지에서 하룻밤 사이에 포로 취급을 받아야 했던 그 기막힌 서러움이 일순간 그의 온몸을 타고 내렸다. 아직도 나라는 세워지지 않은 채 남쪽과 북쪽은 미국과 소련의 군정 치하에 놓였는데 해 저무는 조그만 역전 광장에서 설부지들과 한바탕 결투를 벌여야 하는 자신의 신세가 너무 한심스러웠다. 첩보 훈련에서 익힌 무술을 기껏 이런 데서 쓰다니. 휙 몽둥이가 날아들었다. 그의 동시에 그의 발이 허공을 갈랐다. 앞뒤로 몽둥이가 날아들고 그의 팔과 다리는 무선 속력으로 상대방의 급소를 가격했다. 단 한 대씩만 맞고 학생들은 나둥그러졌다. 그는 수치심을 견딜 수 없어 땅바닥을 내려다본 채 땀을 닦았다. 그때 에워싼 학생들을 해치며 순경들이 나타났다. 여름 빨갱이 새끼들, 선생님도 몰라보고 잘 걸렸다. 순경들이 쓰러진 학생들의 덜미를 잡았다. 그대로 두시오. 얘들은 학생이지 빨갱이가 아니오. 내가 알아서 하겠소. 김범우는 순경들을 제지했다. 이 사건으로 김범우 선생은 순천, 벌교는 말할 것도 없고 여수까지 알려졌다. 멍둥이 휘두르며 덤비는 내 학생을 물리친 무용담도 무용담이지만 그 내 학생을 경찰서에서 빼낸 것에 학생들은 감동을 받았다. 그 일로 좌익 학생들도 더 이상 그에게 적대감을 가질 수 없게 되었다.
김범우 선생은 좌익 학생들을 설득하는 일을 멈추지 않았고 극렬한 행동을 하다가 경찰서에 붙들려 들어간 학생들을 석방시키기 위해 노력했다. 좌익 조직에서 보면 그는 눈의 가시였지만 그렇다고 증오스러운 적도 아니었다. 정하섭은 졸업을 하고 서울로 유학을 하게 되면서 김범우 선생의 영향권에서 완전히 벗어났다. 김범우 선생을 생각하는 그의 의식 속에는 염상진 위원장이 대칭으로 자리 잡고 있었다. 염상진 위원장은 자신이 김범우 선생 쪽으로 흔들리지 못하게 하는 쐐기 역할을 했다. 그것은 자신에게는 부끄러움이고 염상진 위원장에게는 죄스러움이었다. 염상진 위원장이 옆을 지켜주지 않더라도 자신은 흔들리지 말아야 했다. 그런데 속으로는 김범우 선생의 말도 옳다고 인정하고 있었다. 정하섭은 그런 자신이 싫었다. 자넨 아마 과학적인 사회주의자는 못 될 거야. 부디 행동하기 전에 생각이 앞서야 하네. 지금은 어려운 시대야. 자네 같은 젊은 피들한테는 말이야. 작별 인사를 하러 갔을 때 김범우 선생은 자신의 마음을 환히 들여다보고 있는 듯이 말했다. 서울의 기역대학, 법관은 그야말로 골수사회주의자들의 집합소였다. 서울 조직은 자네를 자랑스러운 혁명이 아들로 탄생시킬 것이네. 모든 연락은 내가 취해놓았네. 염상진이 작별하며 한 말이었다. 그 말대로 서울에 온 지 5일 만에 서울의 조직이 그에게 손을 뻗쳐왔다. 그들은 어딘지 모를 곳으로 그를 데려갔다. 중앙당은 염상진 동무의 추천을 받아 정하섭 동무에게 당원 예비교육을 실시키로 결정했어. 그동안 염상진 동무의 추천을 받은 동무들은 모두 열렬한 당원이 되었고 혁명과업을 용맹스럽게 수행하고 있어. 동무도 앞으로 실시될 사상 무장교육에 분투하길 바라오. 먼저 당 명령을 전하겠소. 교육받은 사실을 완전 비밀에 붙일 것이며 노출을 피하기 위해 그 어떤 하부 조직에도 가담하지 마시오. 동무는 특수임무를 수행하는 비밀당원이 되어야 하오. 정하섭은 흐름한 방 안에 앉아 식은땀을 흘렸다. 정하섭은 교육을 받으며 김범우 선생의 자넨 아마 광적인 사회주의자는 못 될 거야 하는 말을 깨부수기라도 하는 것처럼 열성을 다했다. 학교 조직에는 이미 무슨 지령이 내렸는지 그에게는 전혀 접근한 낌새를 보이지 않았다. 그는 그저 공부만 하는 조용한 학생으로 행동했다. 그러나 그는 교육 때마다 제출하는 학원 동향이라는 보고서 쓸 건덕지를 찾기 위해 은밀하게 눈동자를 굴리고 있었다. 정하섭은 방학이 되어 집으로 돌아와서도 김범우 선생을 비했다. 이제 자신이 김범우 선생의 생각과 얼마나 먼 거리에 있는지 알았던 탓이었다. 그는 염상진만 접촉했다. 자넨 역시 두뇌가 명석하네. 그 정도면 당 이론가하고도 상대할 수가 있겠구만. 염상진은 몇 달 사이에 이론적으로 크게 성장한 정하섭을 보고 아주 흐뭇해했다. 정하섭은 염상진에 의해 사회주의에 빠져들었다. 그 전에 책방주인 문기수에게 이미 초벌구인은 되어 있었다. 정하섭은 책방집 딸 정림이에게 정신이 팔려 별로 필요하지도 않은 책을 사고는 했다. 그 눈치를 챈 주인 문기수는 부잣집 아들이 자기 딸을 좋아하는 게 기분 괜찮았고 제 발로 그물에 든 고기를 놓치기는 아깝다는 욕심이 동했다.
그래서 그에게 관심을 쓰면서 서서히 사회주의 사상을 딸의 눈웃음에 버무려 먹이기 시작했다. 그러다가 자기 힘으로는 벅찬 단계에 이르자 염상진에게 넘긴 것이다. 그즈음 정하섭은 아버지의 욕심 때문에 심한 정신적 갈등을 겪고 있었다. 해방이 되면서 어느 곳이나 다 그랬듯 벌교 읍내도 일본인 재산을 서로 차지하려고 소란이 벌어졌다. 아버지는 양조장에 눈독을 들였고 그것을 손에 넣기 위해 참으로 놀랄 만한 짓을 했다. 빈손으로 쫓겨나야 할 일본 주인을 상대로 아버지는 재빨리 흥정을 했다. 양조장 소유권은 은밀하고도 합법적으로 아버지에게 넘어왔고 그 사실은 일본인들이 배를 타고 떠난 다음에야 밝혀졌다. 아버지는 은밀하게 일을 처리했지만 한번 부풀기 시작한 소문은 막을 길이 없었다. 읍내에 입 달린 사람이면 하나같이 아버지를 비난했다. 그런데 아버지는 뻔뻔스러울 만큼 당당하게 양조장 사장 행세를 했다. 정하섭은 부끄러워 얼굴을 들 수가 없었다. 학교에 가는 것마저 싫었다. 아버지는 물려받은 전담만으로도 읍내에서 꼽히는 부자축에 들었다. 중학생이 되면서 정하섭은 가난에 허덕이는 친구들을 대할 때마다 자신이 누리고 있는 그런 혜택에 대해 죄스러운 기분이 들기 시작했다. 족보와 더불어 세습되는 혜택 속에서 평생을 편안하게 사는 게 과연 옳은가? 가난한 아이들이 자신에게 비웃음과 경멸의 손가락질을 하고 있는 것만 같았다. 그 즈음에 책방에 들러 정림이를 보고 읽을 만한 책을 사오고 하는 것이 그의 유일한 피임법이었다. 1년 동안 교육을 받은 정하섭에게 2차례에 걸친 테러 지령이 내려졌다. 당성을 테스트하려는 지령이었다. 그는 주저없이 그 일을 감행했고 당원이 되었다. 정동무, 순천지구로 내려가 혁명의 주체로 암약하라는 당의 명령이요. 당의 명령 앞에 학업은 문제가 아니었다. 그날로 그는 순천행 야간 열차를 탔다. 101페이지 5. 조계산 순막. 염상진과 하대치 일행은 문동이 틀 무렵 조계산 초입에 이르렀다. 70리 산길을 멈춤 없이 내달아온 터라 10월 하순의 산속 주위에도 다들 몸이 땀에 젖어 있었다. 일단 정지. 염상진이 낮으면서도 절도 있게 말하며 오른손을 어깨 높이로 들었다. 모두 걸음을 멈추고 쪼그려 앉았다. 서남사 사리탑 자리가 요 근방일 것인데. 염상진이 전방을 더듬으며 중얼거렸다. 사리탑 자리여라? 하대치는 일어서서 앞을 유심히 살폈다. 그리고 10년쯤 전에 아버지와 함께 2번 다녀갔던 기억을 더듬었다. 아버지는 시주라고 해야 고작 쌀 한 대밖에 못하면서도 굳이 먼 길을 걸어 서남사를 찾아왔다. 조개산 자락에서 화전을 일구어 먹은 것도 벌교 땅에서 뿌리 내리고 살게 된 것도 모두 서남사 부처님 덕이라는 것이었다. 사리탑 자리는 조금 더 올라가야 허겠구만요. 길을 살피면서 하대치는 자신있게 말했다. 그럼 개울을 타고 올라가지? 염상진이 앞장섰다. 안개가 계곡을 가득 채우고 있었다.
그 안개 위로 먼동이터 오는 여린빛이 내렸다. 하대치는 그곳에서 모종의 접선이 이루어지리라고 예상하며 건너편을 손가락질했다. 염상진은 걸음을 멈추고 모두 여기서 대기하시오. 하동무는 나하고 가고 라고 지시했다. 키가 큰 염상진은 길 쪽의 비탈을 성큼 올라섰고 그 뒤를 키 작은 하대치는 나무 덩굴을 타오르는 다람쥐처럼 날래게 따라붙었다. 나머지 7명은 겨울 쪽 커다란 바위들을 골라 몸을 감추었다. 순식간에 겨울에는 인적이 사라졌다. 염상진과 하대치는 사리탑 자리로 다가갔다. 전나무 숲에 둘러싸인 그곳에는 사리탑이 20개 넘게 자리 잡고 있었다. 염상진과 하대치는 각각 사리탑에 몸을 찰싹 붙였다. 염상진이 손가락 3개를 펴보았다. 그러자 하대치는 두 손을 모아 입으로 가져갔다. 풀꾹 풀꾹 풀꾹. 풀꾹새 소리가 정적 속에 문의를 새기듯 선명했다. 끼룩 끼룩 끼룩. 전나무 숲에서 들려온 기러기 소리였다. 하동무 앞으로. 염상진이 손짓과 함께 앞으로 나섰고 한 사람이 돌담을 넘어왔다. 안동무. 염상진이 먼저 불렀고 유원장 동무 무사하셨구만요 하고 흘러내린 안경을 밀어올리며 사내가 반가운 웃음을 지었다. 하대치는 그만 멍해졌다. 그는 북국민학교 선생인 안창민 동무였다. 그가 왜 이곳에 나타났는지 하대치는 순간적으로 깨달았다. 염상진은 역시 유원장답게 신분이 드러난 각 마을의 동무들을 한 발 앞서 떠나보낸 것이 분명했다. 22명 전원 숯가마에 대기 중입니다. 안동무가 안경을 밀어올리며 말했다. 어서 뜹시다. 염상진이 빠른 동작으로 돌아서서 걷기 시작했다. 하대치는 또 한 번 대장 염상진에게 놀랐다. 어젯밤 9명만이 오금제를 넘으면서 영락없이 다른 동무들은 모두 버려두고 떠나는 줄 알았다. 숨가쁘게 진행된 후퇴였기 때문이다. 그런데 염상진은 그 일을 말끔하게 처리한 것이었다. 그들은 안개를 헤치고 30분 남짓 걸어 숯가마에 도착했다. 먼 하늘은 눈부신 황금빛으로 물들어 있었다. 염상진은 그 빛을 물끄러미 바라보고 있었다. 저 빛의 찬란함으로 공산혁명의 아침이 열릴 줄 알았다. 해덩이 같은 뜨거운 열기로 혁명의 힘이 폭발해서 반동 세력을 없애고 혁명의 새 천지가 이룩되리라고 믿었다. 그런데 남조선의 지하조직이 깃발을 올린 그 절호의 기회에 북조선의 주력은 정작 무엇을 하고 있었단 말인가. 어둠을 이용한 후퇴. 이건 후퇴가 아니라 패주, 굴욕스러운 패주다. 유원장 동무 모두 모였습니다. 안창민이 옆에 와 서며 보고했다. 알겠소. 염상진은 끓어오르는 분노를 감추기라도 하듯 눈길을 떨구며 대꾸했다. 지금 그의 감정은 아침 햇살이 퍼지고 있는 동력 하늘과는 정반대로 캄캄한 어둠이었다. 이런 일이 일어난 것은 분명 힘이 약하기 때문이다. 혁명의 주체가 되어야 하는 북조선의 힘은 막강하다고 믿었다.
해방과 더불어 혁명의 붉은 깃발을 세웠고 이듬해 지주와 부르주아 계급을 말살하고 토지개혁을 마친 북조선이 조직화된 공산주의 힘은 놀라운 것이었다. 그런데 미군정이 시작된 남조선은 친일파와 지주계급이 미군정과 어울려 힘을 얻었고 토지개혁은 해방 3년이 지나도록 이루어지지 않았다. 그건 오합지졸이 모인 힘의 비조직화를 그대로 드러낸 것이었다. 북조선의 일사불란하게 조직된 힘은 절호의 기회가 오면 남조선의 오합지졸을 한꺼번에 쓸어버리고 한반도전에게 혁명의 깃발을 나부끼게 하리라고 굳게 믿어왔다. 그래서 굶주리고 쫓기며 투쟁했고 마침내 읍내를 장악하게 이르렀다. 그런데 하늘처럼 믿던 북조선의 힘은 뻗쳐오지 않았고 오합지졸인 줄만 알았던 남조선의 힘에 쫓기게 된 것이다. 왜 북조선은 힘을 쓰지 않은 것인가? 남조선이 그만큼 강하기 때문인가? 그럼 북조선의 힘을 너무 과대평가했단 말인가? 아니다. 염상진은 괴로운 신음을 물었다. 그때 염상진의 머리를 스치는 생각이 있었다. 그래, 이번을 절호의 기회라고 판단하지 않았을 것이다. 그렇게 생각한 것은 어리석은 내 판단일 뿐이지. 염상진은 스스로를 일깨우듯 낮게 중얼거리며 새로 힘을 얻었다. 그는 혁명의 날이 올 때까지 용맹스럽게 투쟁하는 것만이 자신의 임무라고 확신하며 순막 쪽으로 돌아섰다. 사람이 떠난 지 오래된 순막은 퇴락할 대로 퇴락해서 빗바람을 맞기에도 어려울 지경이었다. 상여음막보다 더 얼씬한스러운 꼴을 한 순막을 바라보는 염상진의 눈앞에 아버지의 늙은 모습이 떠올랐다. 아버지는 돌아가시 직전까지 숫장사를 억척스럽게 했다. 염상진은 순막으로 들어섰다. 방에는 밤새워 오금제를 넘어온 대원들이 앉아 있었다. 모두 몹시 피로해 보였다. 그들에게 당장 필요한 것은 동물적인 욕구의 해결이었다. 정신무장은 그 다음이었다. 먼 길 오느라 수고 많았소. 동무들은 지금 배가 고프고 잠이 올 것이오. 그 문제부터 해결합시다. 하동무, 조를 나누어 시작하시오. 사태가 중대한 만큼 이야기도 길 것이라고 생각하던 그들에게 염상진의 태도는 뜻밖이었다. 동무들, 냄새가 많이 나서는 안 될 것인께 솥은 숯가마 안에다 걸고 나무는 바짝 마른 솔가시를 떼도록 하시오. 하대치가 일어나 지지했고 염상진은 그런 하대치를 보며 만족스러운 웃음을 입가에 물었다. 배움은 많지 않지만 타고난 머리가 있고 건강한 몸에 용기까지 있는 하대치는 어느 모로 보나 소중하고도 충직한 부하였다. 무슨 일을 맡겨도 마음 든든했다. 대원들이 다 밖으로 흩어지고 텅 빈 방에 우뚝 서 있던 염상진은 문득 마누라와 두 자식의 모습을 떠올렸다. 엄마, 그런께 쫓겨가는 말이제라. 마누라는 괄괄한 성미 그대로 말을 쏟아냈다. 어메, 인제 두 다리 뻗고 살만한 세상이 왔는갑다 했더니 만열흘이 못 가 무슨 꼴이단까? 마누라의 끝이 없을 사설을 더 듣고 있을 시간이 없어 그늘 문을 박차고 나섰다. 아이고, 여름 문딩아, 공산당 하려면 의시당초 장가를 들지 말든지, 장가를 들었으면 새끼들이나 싸지르지 말든지, 지리산 호랭이가 칵 씹었다가도 도로 뱉을요 문딩아. 새끼들하고 어찌 살라고 혼자 내빼는겨. 마누라는 목소리가 담을 넘을 만큼 소리치고 있었다. 그는 사립을 나와 고사처의 어둠 속으로 몸을 숨겼다. 노곤하신가요?
안창민이 안으로 들어왔다. 앉으시오 안동무. 염상진은 웃는다고 웃었지만